হর, বাড়ি থাকি ভাগ, বাড়ি থাকি ভাগ। যা, যা, হর। অত ঠেলাইন না, এমদাদ। যা, যা। অউ যে গরিবর উপরে নির্যাতন করতা, একদিন ফলাফল জরুর পাইবা। আমার পয়সা তুলে তুলাইতা, আমার মা বেমার আছলা। তোর পয়সা, পয়সা কিতা? পয়সা তুই শর্ত মানছত নি, শর্ত মানছত নি পয়সা? তোমার অত কঠিন শর্ত আমি কিলা মানিলিমু? হট, যা, যা, আমার বাড়ি থাকি যা, বাড়ি থাকি। আমার মা বেমার, তুই যদি পয়সা দিতা। পয়সা মাতাইস না, পয়সা, পয়সা। একটু হামাইতে সময় শর্ত মানি অয়, তোমার সাদা শর্ত মানিয়ার। পয়সা দেখিয়া, পয়সা দেখলে ফাতরা আগতে। পয়সা চিন্তা করতাম। দিলাম, দিলাম। তা তোর লাখান কত আইছইন আর কত গেছইন, চিন্তা করতাম। ওই, কানো দে। ওই, এবার বারো যাই, এক কাপ চা দে। এক কাপ চা, মাথা গরম করি লিছে। বাদ দিলা, বেরো গো আমার টাইম। না, তাও যাও। তোমার খেয়াল রাখিও, বুঝছো নি? আল্লাহ, আল্লাহ। আর তুমিও উস্তাদি বেশ করো না, বুঝছো নি? না, আমি আছি। বাড়িত খেয়াল রাখিও তোরা। আর টাইমে টাইমে ভাত খাইও। হয়। আর স্কুলো যাইও, মিস করিও না। ভাইয়ে বিদেশ গেলেও তোমার কাছে ফোন করমু, খবর লইমু, বুঝছো নি? আমার লাগি দুইটা শুট আনিও। আনমু, আনমু। আর ওখান রাখিলা, তুই নি স্কুলো যাস, বাক্কা শখ করস। ভাই পাওয়ার নিচে বাড়ি দিতাম। আচ্ছা, তাও ওখান রাখিলে তোমার কাছে, বুঝছো নি? দেখ না, খেয়াল রাখি তোমার, বুঝছো নি? আর গিয়া আমারে ও টেলিফোন করিও, বুঝছো নি? কইও, কিতা কররা কাম। আচ্ছা, ইয়ো করমু, আর তুমি পড়িও মন দিয়া, বুঝছো নি? আচ্ছা। যাই গি। যাও। বাই, যাই, আল্লাহ, আল্লাহ, আল্লাহ। বাড়িত আছইন নি? বাড়িত আছইন নি বা? ও গুবা। আমি একটু বারই না। সালাম আলাইকুম। আলাইকুম সালাম। আপনার নি বাড়ি ওটা? দেখিয়া কিতা মনে অর? আরো ঘর গুননি। আমি মুসাফির দেবা। আচ্ছা। আইছলাম তোরা কাজর তাগিদে। আপনার এলাকাত বা আপনার বাড়িত কোনো কাজ কর্মর সুযোগ আছে নি? কাম করতায়? ওই বেটা, কামলা তো আমি তুকাইয়ার বেটা। কাম করতায়। আচ্ছা, ওই বইটার লাগি রইছো না। কাম কাজ কিতা পারো রে বাবা? কাম কাজ মাশাআল্লাহ, হকলতা পারি আপনার ঘর গৃহস্থীর কাম, বন্দর কাম। কামো তো রাখমু রে বাবা, অইলে আমার দুখান শর্ত আছে। যদি শর্ত খানাইন মানো যদি, তে আর আল্লাহর হাওলা, হামাই দিতায় কামো। বেতন বেটা মাসো 10,000 দিমু। 10,000? 10,000 দিমু, আল্লায় যেবা করে। আর আরেক মাত রে বাবা, তুমি যদি কামো হামাও, তে এক বসন্ত থাকি আরেক বসন্ত পর্যন্ত, এর ভিতরে তুমি বারইয়া যাইতায় পারতায় নায়। আর বসন্ত থাকি বসন্ত, বাড়িত তো কইয়া আইছি 2-3 বছর লাগে। কইয়া। আচ্ছা। আর আমার দুখান শর্ত রে বাবা কুটি কুটি আছে, যদি মানিয়া নেও, তে আর পয়লা শর্ত অইলো গিয়া, যত সময় আলো আছে, দুনিয়ায় সাফ আছইন, চউখে দেখা যায়, অত সময় কাম করার লাগবো। হিটা লাগি রইতো নায়, ও তো আচ্ছা। মাগরিবর আগ পর্যন্ত। ওই তো যত সময় হস্যা আছে। আচ্ছা, আর আরেকখান শর্ত অইলো গিয়া, তোমার রাগ গুসা করতে পারতাম, যেইন রাগ করবা, এইন তিন ডবল পয়সা দিবা। হিটা কওয়া লাগতো না, রাগ বলতে আমার কিচ্ছু নাই, আমি পানি আর মাটির মানুষ। আচ্ছা, ও বাল্লা, ও বাল্লা, আমার ওলা মানুষর দরকার রে বাবা, তুমি রাগ করলে তিন ডবল পয়সা দিবা, আর যদি ঠাকু ভাইয়ে রাগ করইন, আমার নাম ঠাকু ভাই, বুঝছো নি, গাঁওত মানষে ডাকইন মায়া করি, ও আমি যদি রাগ করি তে তিন ডবল পয়সা দিমু, অইবো তো? আচ্ছা। রাজি তো তুমি? ও মানলাম, এও শর্ত আর। আচ্ছা, কিতা করবো? জুতা খুললো, জুতা খুল, খুলিয়া তো লও। খুলিতাম নি। খুলিলাও, খুলিলে বারিন্দা দিতা জুতা উতা, ইতা খান্দা কি আইছো রে বাবা, আউরি, ইতা কিতা লাগাইল নি, কিতা নি আউরি, আন্দা দি, ও আতো লও, জুতা আতো লও। আতো লও, আইও, আইও, গডো আইও, তোমার বেশভূষ বদলাও, তোমার অনো রইবার জাগা আছে, দেখাইয়া দিমু, বুঝছো নি, অনো গিয়া কাপড় চোপড় এটা বদলাও। প্যান্ট আচ্ছা। এগুলো বাবা, যে বান্দা পিন্দিছো, আমার লাগান ঠাকু ভাই দুইজন হামাই দিবা তোমার পাবে দিয়াও। ইটা তো বিদেশি প্যান্ট, হ্যাঁ। বুঝবা নি। বিদেশি প্যান্ট। ইটা পুরানা বিদেশি প্যান্ট। ও জুতা তো বন্ধ, জুতা তো, জুতা তো, তো, কই যা হামাও। ও জুমিতা। ও যাও যাই। খানো গিয়া মইলো। কোন বালা তাকি ডাকিয়ার বা। কিতা? অনো বও, অনো বও, খান্দাত বও। কইয়ার, কামলা ইগু কিতা ঠিক আছে নি? না, কামলা তো ঠিক আছে। কাম কাজ করে তো ঠিক মতো। অয়। তোমার কাপড় পরিতা ধইয়া দেয় নি? কাপড় ধইয়া দে, বাসন উসন ধইয়া দে, ভালাউ করে কাজকর্ম। আমার শাড়ি উড়িও কুনু সময় কই ধইয়া দেওয়ার লাগি, সুন্দরও ধইয়া দে। আচ্ছা, ভালা অইছে। ও, তোমার দুখ যাইতো করি অত মেহনত। চাচারে হারাইছি বড় ভাউগে। অত সহজে ছুটিয়া যাইতা পারতা নায়, বুঝছো না নি? আর কাম করতা না, কাম করার লাগি তো আইছইন। পয়সা কিতা একবার গাছো ধরে নি, পয়সা? না, কাম ভালাউ করইন। আচ্ছা, করে তো, না নি? আচ্ছা, যাই হোক, তোমার আজনি বাজি হুনতো, কাম কাজ করতো, বা তোমার কষ্ট অইতো না, ওটার লাগিউ তো রাখা নায় নি। আচ্ছা, যাই হোক, বেশ ভালা অইছে, ভালা অইছে। আর ইয়ো কত? আচ্ছা। বাড়িত নি? ও, আইছো নি রে বাবা। ও, আইছি। ইকা শেষ করি দিছি কুড়া। শেষ করি দিছি। আমি যাই গিয়া, কথা কও। আচ্ছা, ইয়ো, ও কইয়া, চা ও এখন ফিরিজ দিও, বুঝছো না নি? আচ্ছা। চা খাইতে নি বেটা? ও, চা খাইলাম, খুব পেটো ভুক লাগছে। আচ্ছা, ও চা এক ফিরিজ খাইলিও, বুঝছো না নি, খাইয়া। আর ও গরুর গোবর গুন বাতানোর ধারত দেওয়া, বুঝছো না নি? জমাইয়া যে থইছলা বিয়ানে, এগুন অন্য রইছইন। ওগুনটা রোদিত দিও রে বাবা, ওগুন হুকাও, গোবর হুকাও। আচ্ছা, চাচাজি, আমি এগুন হুকানি তুরা বাদ দিলে, চা বলে খাইলাই শান্তিতে। আর এখান মাত মাতিতাম আসলাম। কিতা মাতলায়? মাত আর কিতা তো কইলাম, মাস ফুরি গেছে। আচ্ছা। তুরা তুরি পয়সা দিলে বাড়িত আমি ফাটাইলাম অনে। ভাইগুরে আমি 10 টেকাও দিয়া আইছি না। দূর বেটা, পয়সা। আমি কিতা যাইয়ার গি নি বাড়ি ঘর থইয়া? পয়সা ইতা নিবায়, এক লগে নিবায় জমাইয়া। পয়সা গুন পাইলেও কামো লাগাইতায় পারবায়। না, দিলে তুরা বাড়ি দিতাম আসলাম। ভাইগে কিলা খার কি জানি। তুমি রাগ কররায় নি রে বেটা? না রে বা, রাগ করছি না, রাগ করছি না। আচ্ছা। না, মাস ফুরি গেছে না নি? মাস ফুরছে, নিবায় বেটা, নিবায়। ঠাকু ভাই কিতা যাইতা গি নি দুনিয়া ছাড়িয়া বাড়ি ঘর থইয়া? নিবায়, এমনেও নিবায়, যাও, যাও, চা এক ফিরিজ, তোমার চাচিরে কইও চা এক ফিরিজ দিবা, খাইয়া আমার লাগি লইয়া আইও এক ফিরিজ, যাও। আচ্ছা, আচ্ছা, আচ্ছা। ও বইয়ামো মিঠাই আছে, মিঠাই আনিও দুই চাকা চাচার লগে। আচ্ছা, যাও। আনলাম ছয় সাতজন বিদায় করিয়া, বিদায় দিয়া, খালি বিনা পয়সায় কাম করাই করাই। মানতা কিলা, মানতা কিলা শর্ত, শর্ত দেখনাইন দিছি আল্লায় যে বা করে। ভরসা, যত সময় ভরসা আছে, অত সময় তাইন কাম করতা। ভরসার আর শেষ আছে নি? জুনাক রাইত আইয়ারলেও তো রাইত ভরসা। তাইন 24 কদিন আর কাম করবা? বুদ্ধি থাকলে ইতা, বুদ্ধি, ওই কানো দে, ও বেটা। কানো গেল কামলা ইগু, বারোইতো নি নাম। ওই কামলা বেটা কানো দে। ও ভাই আও দে বাবা, ও ভাই আও, ও ভাই আও, তো নাই, তো নাই কামলা, যাও। রাইত পুয়াই গেছে, তুমি ইতা তোমার যা চকুত লাগের না নি, রাইত পুয়াই গেছে। আইও আরাম ফরমানি আরম্ভ করি দিলাই বেটা, শর্ত মানিয়া। ডাকিলে নি আমারে? কিতা অইছে? অত দেরি কি রে বাবা, হস্য অই গেছে, দেখরায় না নি তুমি? না দেখছি ও, তুরা কই সাইডটা দিছলা বাটিত গুন। থাকো খাইলা। তোমার এখন কই খাইবার সময় নি, ইতা পারো না নি, রাইত ঘুমাইবার আগে কই থই ইতা তুকাই টাকাইয়া দারো আনিয়া থইতায়। তে রাইত দেরিতে হুতিছি না নি, এর লাগিয়া। দেরিতে হুতিতায় কেনে? কও চাই, কিতা খবর? কিতা কইতাম, কিতা কইতাম? তোমার চকুত লাগের না নি, হস্য অই গেছে, কামো লাগতা, ইতা গাড়িত লাগের না নি তোমারে? ও যাও, ফুবর বন্ধ যাও, অনো গিয়া ইয়ে করিও। ওই যে মুল্লা ওটা আছে, ওন থাকি মুল্লা আনো এক চাইর পাঁচ আলি তুলিয়া যাও। সুবে, আচ্ছা। সুবে আইও, দৌড় মারি যাও আর দৌড় মারি যাও। যাও। মুল্লা গুনা খালি আনতাম নি? আর কুড়াই কান? বাদে ঘুরিবায়, আগে মুল্লা লই যাও, যাও। মুল্লা লই যাও, যাও। সুবে যাও, সুবে যাও। ফুরসত কম, ফুরসত কম। বাবা, বাবা, চিন পাইবায়। কাম, কাম কারে কয়। জানি ওই যা। কান্দো দে। ও বেটা, কামলা বুয়া। জি, চাচাজি। কিবা কিতা করস বেটা? চাচাজি, মাগরিবর ওয়াক্ত অই যার, গোসল আনতা করিলাই। দূর বেটা, এখন কিওর গোসল? ও মাগরিবর, মুগরিবর রক্ত খালি যাইতে না যাইতে চান্দ উঠি যার, হউ চাই আসমানে দি চান্দ দেখা যার। থুড়া বাদে তো হরসা অই যিবো। আবার কাম রইছে বাক্কা। ও কাম ওটা শেষ করিয়া একবারে গোসল উসল করবা। ও কাম যেন কইলাম, গোসল করিও পারা যাইবো, এক সেবে রাখি আইছলাম। খালি কুড়া রইছে পুরা। ইতা এখন নাওয়া দাওয়ার বাদ দেও রে বাবা, ইতা রাইত নাইবা একলগে, যাও, যাও। এখন নাইবা, এখন না নাইবা, তোমার হয়তো টাইট ধরছে নি, যাও। খালি কাম ছুটামি বেটা, খালি কাম ছুটামি। এ কিতা এটা কুদাল আনতাম নি এখন? কুদাল আনার লার দি কুলো, যাও। তোমার যেটা ভালা লাগে ওটা দি কুলো। কুদাল আনতাম নি। কুদাল কুড়িটা আমি কইয়া দিতাম, তান কিতা আনতা, কিতা আনতা। কাম ছুটামি। ইতা আমি মূলো কইছি, ইতা আমি পছন্দ করি না। ছুটা ছুটামি। মূলো শর্ত কইছি, এটা যত সময় হরসা থাকবো, যত সময় দেখা যাইবো চউখে, অত সময় কাম করতায়। ও এখন হাঞ্জা অর, থুড়া বাদে আবার জুনাক উঠি যার গিয়া। তান এখন লাগি গেছে, এখন নাইবার তাস খাইছে, নাইবার তাস। ও মাই গড। বড় ভুল কাম করছি রে। এমন এক বাড়িত মালিকর গেছে আইলাম। বেটার লগে তিনটা শর্ত আমি মানিয়া কামো ঢুকিয়া আইজ আমার জীবনটা ধ্বংসর পথে। যে পয়সা লাগিয়া এই দেশ ছাড়িয়া বাড়ি চাইলাম, মালিকটা বড় কড়া, বেটার আর বেইলা ফুরায় না। হায় রে বা চান্দর আলো, এমন আলো অইলা, দিন রাইত আমার লাগি 24 ঘন্টাটা সমান। আর আমি জানতাম পারি না রে, আর আমি জানতাম পারি না। আমি বাড়ি ছাড়িয়া যাইমু গিয়া, আমার এই জাতটা খালো খালো। আরে আল্লাহ, এরে গরিব কুলো জন্ম দিলায়। যাই, আর কান্দিয়া লাভ নাই। আমার ভাগ্যর কথা, কে বা কার শুনে। এই, ঠিক আছে, আমি অন্য বাত নাই, আমি তোরে তুকাইয়া পাইয়ার না বেটা। ইনো বইয়া তোর এখন ইয়ে করার সময় নি? না, ও থুড়া বইয়া সাদা থুড়া খাইলাম। ও যাই আগে চাচাজি, আর কুদাই না আমি। কিতা কুদাই? তোর চাচির বাড়িত না, তুই জানোস না নি? ও যে বাসন আড়ি সারা কান্দি, বাসন গুন মাঞ্জিতে, এর বাদে ও ইয়ে, তানার হাড়ি দোকানো রইছে মনে কয়, অন্য ইয়র হাড়ি অনাই দইয়া দিতে। আমি সারা দইয়া দিমু। ওইলা চাচা, আমি মনে হয় আর থাকতাম পারতাম না আপনার ইখানো। ইতা কিতা মাতস বেটা? ও চাচাজি, ঠিকউ কইয়ার, আমারে তোরা বিদায় দেও। আর যদি দয়া করি পাওন তখন কিছু হিসাব নিকাশ করিয়া আপনার যা মনে লয়, একটা পয়সা আমারে দিয়া দেও। ইতা নাই রে বাবা, পাওন দেওনর মাত নাই, তুমি রাগ করছো, তুমি রাগ করছো। রাগ না করলে তুমি গেলায় না অনে। তুমি চাচাজি ঠিক কথা কইছো। তুমি রাগ করছো, তোমার ইনো পাওন দেওনর কুনু মাত নাই, উল্টা তুমি আরো দিবায়। কারণ এক বসন্ত থাকি আরেক বসন্ত পর্যন্ত তুমি রইতায়, তোমার লগে পয়লা চুক্তি অইছে। তুমি চুক্তি ভাঙ্গিলিছো, চুক্তি ভাঙ্গিছো মানে কিতা? মানে তুমি তিন ডবল দিতায়। চাচাজি, আর শরম দিন না আমি। আইজ আমি কামর গেছে হার মানছি, কুনুদিন আর আমি ইলা না বুঝে শর্ত মানিয়া কামো ঢুকতাম না। ইতা বুঝিয়ার না রে বাবা, এখন তুমি ফাইন দিবায়, ফাইন দিবায়, তিন ডবল দিতায়, দিয়া এর বাদে তুমি ছুটিয়া যাইবায়, এর আগে যাওয়ার নাই। পয়সা উইসা ইতা দেওয়া উয়া যাইতো না রে বাবা, তুমি উল্টা আরো দিতায় হিসাব করলে, বুঝছো নি? ইতার কাম নাই, আমার দিল নরম, বুঝছো না নি? আমার দিল, মানষর প্রতি আমার দয়া মায়া আছে, ওটা লাগি দেবার কাম নাই, তুমি বাদ দেও, তুমি খান্তাজি দিতায় বাদ দেও, তোমার গাইড গুড যেটা আছে, ওটা লইয়া তুমি তোমার যাওগি রে বাবা, যাওগি। ঠিক আছে চাচাজি, যাইগি, খুশি অইলাম আপনার এই প্রস্তাবে। যাও, যাও, বাটুইয়া যাও। কিতা কর, আমি মূলো কইছি, আমার কথা তুমি ইয়ে রাখছো না, গ্যাস। চাচাজি, বউত নুন নিমক খাইছি, আর আল্লাহর রাস্তে মাফ দিও, আর আমি যাইয়ার গিয়া। যাও, যাও বাবা, যাও। আমি কইলাম তো, আমার দিল একটু নরম, বুঝছো নি? মানষর প্রতি দয়া মায়া আমার একটু বেশ। যাওগি, যাও। যাইমু কি? যাও, হইছে। আমার মতো গরিবর আপনার প্রসাদে ঠাই হইছে না, ঠাই হইল না, হায় রে মানুষ। ভাই, ইতার লাগি আইজকু জানো কিতা করের খালি, কিতা এনে কররা। এনে এমনে সিধা সাদা মানুষ, আলুয়াও। আর আমার তাপে কইতে খুব সাতার। ভাইনি রে। ভাইনি। ও ভাই আমার, কেমন আছো তুই? ভাই, আমার তাপ। কদিন থাকিয়া? আমার তুমি গেছো মানতে যেমনে তিরিমিরি নাড়া লাগাইছো, 6 মাস থাকি খালি তাপেউ সাতার। কমে আমার জ্বর, আমি স্কুল স্কুল যাইতারি না, খালি আমার আখড়ো জুলা উলা ছাড়ি দিছে। আর ভাত খাইছো তানি? ভাত খাইছি, মোবাইল এগু কিতা করে ফোন আয় না, তুমি কিতা ফোন করো না, টেকা নাই, করতারি না। ও ভাই রে, ভাই, পয়সা আছে ভাই। কিতা অইছে এখন? আইলা দেখি বড় জলদি। আইলাম রে ভাই, ই যে বেটার গেছে কামো হামাইছিলাম, বেটার দিনে রাইতে 24 ঘন্টায় আলো আর ফুরায় না, বেটার শর্ত দিয়া কাম করা লাগে। কিতা আলো? ইতা তুমার দিনকুর আলো অত সময় নিভছে না, আন্দাইর অইছে না, বেটা কাম ছুটি দেয় না, বুঝছো নি? আর ইতা তুমার যা কষ্টর কাম, আমি আর পারছি না রে ভাই, আমি কুনু মন্তে জান লইয়া আমি নিবি আইছি। টেকা পয়সা দিছে না নি? একটা টেকা দিছে না রে ভাই, গাড়ি ভাড়া লাগি তো একটা টেকা দিছে না। কিতা শর্ত, কিতা বুঝছি না, কিতা করছে? 1 নম্বর শর্ত অইলো, এক বসন্ত থাকি আরেক বসন্তর ভিতরে কুনু ছুটি বেটা দিত নায়। ওহ, আচ্ছা, এগু তো কুনু অসুবিধা নাই। এর বাদে আর কিতা? আচ্ছা, একটা। 2 নম্বর শর্ত অইলো গিয়া, যত সময় চউখে দেখা যাইবো, আলো আছে, অত সময় বেটার কাম করা লাগে, নাওয়া দোয়া, ইতা কুনটার লগে কুনটা লগ নাই রে বা। আলো আছে অত সময় কাম করা লাগে? ও। জুনাকো করা লাগে নি? জুনাকো, বেটা লাইট লাগাই দে। লাইট লাগাই করাই দে? লাইট লাগাই দে, ঘুম নাই রে, আচ্ছা, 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 ঘুম নাই। তো বাক্কা। এবার আরেকটা কিতা? আর 3 নম্বর শর্ত অইলো গিয়া, তুমার যে রাগ করিয়া যাইবাগি ফালাইয়া, একে তিন ডাবল দেওয়া লাগে বেটারে, বুঝাইয়া। এর মানে টেকা। তিনটা শর্ত, মানে তিনটা মানে তো, মানে রাগ করলে কিতা? রাগ করলে তাইন টেকা তিন ডাবল দেওয়া লাগবো। আমি রাগ করলে তারে, হে, আমি দিমু তারে। আর হে রাগ করলে তুমারে দিবো। আমারে দিবো। বেটা তো রাগ করতো না ইলা। বেটা তো রাগ করতো না। বুঝছি, বুঝছি। এখন টেকা তুমি পাওনি তো নিছো না? পাওনি আর অইলো লইনো। আমার রাগ গুছা খাটাইয়া সারা এখন দেখা যায় গাড়ি ভাড়া পাই না। আচ্ছা, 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 ঠিক আছে, হুনো। এখন হুনো, ভাই, আইছো ঘরো যাও। আর বেটার বাড়ি কুন জাগা? তো কও, আমি যাইতাম ওগুর বাড়ি। আরে ভাই, বেটার বাড়ি অইলো গিয়া ও ফনিতপুর স্ট্যান্ডো লামিয়াও, বাউর রাস্তায় গিয়াও, আর তোর ডাইনর পয়লা কর দুইতলা বাড়ি ওখান। বেটার নাম কিতা? বেটার নাম জানি না, তবে আস্তা গাঁওর মানষে ঠাকু ভাই ডাকইন। ঠাকু ভাই। ঠাকু ভাই ডাকইন। আচ্ছা। ইতা দিয়া করতে কিতা? বাদ দে। না, বাদ দে। ভাই, এক কাম করো, আমি আর খাইয়ার না, আমার ভাইরে তো কষ্ট দিছে, আমি যাইতাম বাড়ি কামো, বা বেগু দাও। তুই না রাগ গুছা কান্তা করিস না, আইছি ভাই, দুখ সুখর দুখান গপ করমু, ঘরো আয়। তুমি ঘরো যাও, আর আমি যাই আর গিয়া বেটাগুর বাড়িত। তুই না এখন যাইস না রে বা ভাই, রাগ গুছা কান্তা করিস না, যাইবে আপনি বাদে আয়। না, আমিও তার তিন শর্ত মানিয়া কাম করতাম, আমার বড় শখ অইছে, ওলা কাম করলে ওলা করতাম আমি। তুমি যাও ভাই। বাহ, পারতে না, যে কষ্ট দে বেটা। হে কষ্ট দেখছে কিতা, যাও, আমি বুঝছি সারা কথা, তুমি যাও, ঘরো গিয়া জো করো। তুমি মানতে নাই নি? না, আমি বিদেশ যাই আর কি, তুমিও থাকো, আমি আইয়া 2-3 মাসর ভিতরে আইয়া। তে যা, ফনিতপুর লামিয়াও, আর তোর বাবুর রাস্তায় গিয়াও, ডাইনর পয়লা বাড়ি দুতলা ওখান খেয়াল রাখিস। কিতা কইলা মনু ভাই? না, ঠাকু ভাই, ঠাকু ভাই। ঠাকু ভাই, আচ্ছা, ঠিক আছে, ঠাকু ভাই। যা। তোমার খেয়াল রাখিও। যা, আল্লাহর হাওলা। দেখো, ভাইর প্রতিশোধ লইতে পারে। হায় রে, পয়সা রে। আমি তো গেছিলাম তো, তবে গিয়া আইছি তো, তারে তো পাইছি না। তারে কই আমার লগে গেলে দেখা করতো, বুঝছেন নি? তো আমি যাই দিই। তো আপনি তো যাইতে পারেন, অচিনা দেখা যায়। আপনি তো এই গেলাম, আপনার বাড়ি কই? আমার বাড়ি বাক্কা দূরে, ত্রিপুরা। এখান তো ফনিতপুর না? জি, জি, এখান থেকে। আচ্ছা, আচ্ছা। ও, আপনার ও নখানো ঠাকু ভাই একজন আছেন? ঠাকু ভাই একজন আছেন, কিতা অইছে আপনার? ও তো আমার কামো আইছি, কামো। কামো আইছে রে বা, আমার বাড়ি আইও, আমি কামলা তুকাইয়া পাইয়ার না, অনেক কাম আছে, আইও। না, আমার ও ঠাকু ভাইর বাড়ি যাওয়া লাগে কামো। আমার বাড়ি খান কোনখান দেখাই দে রে বা? বাড়ি তো ওখান রে, ও দারো আপনি আইছেন তুকাই যাও বাড়ি। ও ওখান নি? জি, জি, ও বাড়ি। আচ্ছা রে বা, তোমার মাথায় কষ্ট দিলাম। আচ্ছা, আমার তো কামলা লাগে, পারলে তো আমার আচ্ছা, আমি দিমু, আমার গাঁওত কামলার অভাব নাই, তো হাগুলি খুলা দালি। আচ্ছা, ঠিক আছে, তো তো আর কামলা, হাগুলি ও। আচ্ছা, হ্যাঁ, আসসালামু আলাইকুম। এই তো জাগা বেশ ভালা না, সুবিধা নাই, কিছু হিসাবে চলিও। এইটা আমার জানা আছে, খানা সুবিধা অসুবিধা, আচ্ছা, যাও। কারে রে মনু ভাই? কিতা নাম? টাকু। টাকু ভাই। কিতা অইছে? আইয়া ফট্টা দিয়া হামাই গেলা, ইখান কিতা তুমার বাপর হউর বাড়ি না তুমার দাদার হউর বাড়ি? না, কইয়ার অখান টাকু ভাইর বাড়ি নানি? ও, তে কিতা অইছে টাকু ভাইর বাড়ি? ও তুমার সামনে উবা টাকু ভাই। আপনার টাকু ভাই নি? আসসালামু আলাইকুম। আলাইকুম সালাম। আইয়া বেটা হামাই গেলা, জবান নাই নি, আল্লায় জবান দিছইন না নি, বারে থাকি ডাক হুক দিতায় পারছো না নি? না, কই, বল করি আর ইয়া। কই কিতা বল করি? মানে কামর মধ্যে মানুষ রাখইন আপনে, অউ আইলাম আরি। ও, কামলা নি তুমি? আমি কামলা, আমি ত্রিপুরা তা, মানে বড় ধরনর কামলা, আমি ত্রিপুরার মানুষ, বালা কাম করতে পারি আমি। ত্রিপুরা থাকি আইছো? হান্ডি থাকি লইয়া বাসন, মানে সবতা পারি আমি, কাপড় দাপড় পারি। আচ্ছা, পারো নি? পারি। আচ্ছা, বেশ ভালা অইছে না। আচ্ছা, কামলা অইলে অসুবিধা না, তে এর বাদে ডাক দিতায় আসলো রে বাবা। মানে গাটা আসলো যে জাগাতে তুমি ডাক এগু দিতায় আসলো। জি, জি। তো, কইয়ার, ঘরো আইতে না কুনু মাতুত আছে আর, রাখবা নি আপনে, কিলা কিতা? কামর রাখমু, কামর রাখতাম নাকি? আমি তো কামলা মানুষ তুকাইয়ার। অইলে রে বাবা, আমার মাত দুই তিনখান আছে, ইগুন হুনা লাগবো আগে তুমি। এর বাদে অইলে তুমারে কামর রাখমু, বুঝছো? আচ্ছা, আচ্ছা। তা, বেতনর মাতখান আপনে মাতিলিলে তো। বেতনর লাগি চিন্তা করিও না বেটা, বেতন 10,000 দিমু মাসো। কম অই যিবো, কইয়ার আপনার টেকা 20,000 অইলে কিতা অয়? 20,000? কিতা করতাম? ওই 3 মাস আর 4 মাস বইবা, এর মাঝে পয়সা তো আর 1 টেকা দেওয়া লাগে না। আচ্ছা, যাও। অইবো বেটা, টেকা 20,000। 20,000 নি? 20,000। মাশাআল্লাহ, আল্লায় আপনার হায়াত দেউক। আচ্ছা, অইলে রে বাবা, আমার মাতখান হুনিলাও। হ্যাঁ। পয়লাকুর মাত অইলো গিয়া। আচ্ছা, ঠিক আছে, ঠিক আছে, 20,000 টেকা, আচ্ছা, ঠিক আছে, যাইমু। অইবো তো। চাইরটা ভাত খাওয়া লাগবো, আমার খুব পেটো লাগছে। আগেও খাইলিতায় নি? জি, অয় তা। আপনে দয়ালু মানুষও দেখা যায়। ও, না, আছে মনে হুকাইনো শুরু করছলা তুমার চাচি, আছে মনে কয়। আচ্ছা, খাইলিবায়। না, আমার সুট নাই, আপনে চাইন না জানি। না, সুট না, সুট না, কামলা মানুষ অইলে অইতো অইতো বেটা, ই বান্দা সুট এগুর ভিতরে হামাই গেলা তুমি, নবাব অইয়া কাম করতে ও, আপনে বুঝছেন, কামলা মানুষ অইলা। ওই, আচ্ছা। আচ্ছা, ওই জাগা দিমু, তুমার ব্যাগ স্যাগ সারা থইবায়, বুঝছো না? জি, জি, আচ্ছা, সারা থই, আচ্ছা। আয়, আও। আইও, চাচার দোকানে আও। হুনো বেটা, চাচার মায়ার মাঝে যুদি থাকতায় চাও, চাচার কথা হুনা লাগবো, খিয়াল করো। ওই, আপনার কথা হুনমু, 20,000 টেকা দিলে আপনার কথা হুনমু। ওই, ওই, ওই। আমি হুনমু, আমার আবু গুষ্টি হুনবা। বেইল কতখান অইলো? হি বেটা, হি চৌধুরী বেটা আবো ঘুমনি। কামলার ঘরর কামলা। ও বেটা, কানো রে? ও কামলা ফুয়া। চিন্তা কররায়। চৌধুরীর ঘরর চৌধুরী, তুমার আবো ঘুম শেষ অর না নি? ও ভাই, আও চাই, বারই যাও চাই, বারই যাও। এই, এই, কামলার ঘরর কামলা, বেইল কতখান অইছে, বন্দো যাইতে নি, তুই আলু উড়াত যাইতে নি, ইঙ্কুর কতখান যে তুয়া বাকি রইছে, ইতা তোর কুন বাপে দিতো? চাচাজি, আপনে মানে রাগ করা না কিতা? না রে বাবা, রাগ করার কিতা আছে? রাগ করিয়ার না, কইয়ার না, বেইল বাক্কা অইগেছে বেটা। বাক্কা আগে ময়দান অইছে, কষ্ট অইছে, কইয়ার কামো যাইতায় না নি বন্দো, অখানটা কুড়খান দিলে আইলে তো ভালা। ও ভাই, ও তুলা বাদ দে, মুখখান ধই, ধই একটু নাস্তা করিলাই। বেইল বাক্কা অইগেছে বেটা, কইয়ার রে যাওগি রে বাবা, একটু আগ তিলা লড়ি চড়ি। লড়ি চড়ি মানে আপনে রাগ কররা নি? না, না, রাগ করা কি না, কইয়ার লড়ি চড়ি যাওগি আর কি একটু জলদি, বুঝছেন? তো চাচিরে কও নাস্তার ব্যবস্থা করতা, নাস্তা করিয়া যাওয়া লাগবো, ভালা করতে। আচ্ছা, অইবো, অইবো, যা, কাইল রাইতকুর আলুর ডাইল মনে রইছে, আলুর ডাইল দি ভাত চাইরগু খাইলাও, খাইয়া যাওগি, যাও। না, আপনে রাগও করলে কইবা আমারে। না, রাগ করিয়ার না বেটা, রাগ করার কিতা আছে ইনো? রাগ করার কিতা আছে? আল্লাহ, এক বিপদো ফালাইছইন যে, বড় আনচুলা কামলা ইগুন, আগর ইগুন যেমন তেমন আছলো, সাত আটগু বিদায় করলাম, চিন্তা করছো নি? ইগে তো আমারে বিপদো ফালাই দিবো যে বার দেখিয়া। রাগ করলেও বিপদ, রাগ করিয়া বিপদই বন্ধায়নি, রাগ করলেও তুমি তিন গুণ বলান পয়সা দিতায়। আল্লাহ, ইগে আমারে জ্বালাই দিবো রে। কইয়ার বেটা, যাওগি একটু ঠান্ডা দি। অগুরে চাইরগু ভাত দিলাও দে, আলুর ডাইল দি। বেইল দুইপর মাদান অইয়া আসছে, কুন বালা গেল কামলা ফুয়াইগু। অউ এক জরা জাগা অখান, অখান কুড় দিতে তার অত সময় লাগে নি, অত সময় লাগে নি। বিয়ানে ফাটাইলাম তারে, যা মাদাই করিয়া, যা হেরান অইয়া, ঘুম থাকি তুলিয়া, বেইল কতখান অর, ইলা করলে তো অইতো নায়। আলিয়ার আলিয়া, অতার নাম নি কাম, অতার নাম নি কাম। জানে বন্দে দেখে না গো দেখে না, গেল বন্ধু আর আর আইলো না গো, গেল বন্ধু আর আইলো না। ও ভাই, ও ভাই রে বাবা, যে রঙ্গে রসে দেখি গফ করস, ইয়া আল্লাহ রে মা, ইতা কিতা করছত রে? আমার ইনো লাই মুলা যে ফালাইলাস, ইতা কিতা করছত? না, চাচাজি, তো গাছ তো পাইছি না নি, গাছ তো ফালাই দিছি, লুঙ্গা ফালাইছি করিয়া। ইন্না লিল্লাহি ওয়া ইন্না, ও কিতা কও আল্লাহর দুয়াই রে মাই, ইনো নু মুলার গাছ আছলো, লাইর গাছ আছলো, অত তুতা গাছ অইছে। ইতা গাছ না নি, গাছ তো, কইলা না নি সাফ করতাম, তো সাফ করছি, পুরা সাফ করলিছি, পুরা কুন্তা নাই, খালি মাটি রইছে, সবতা ফালাই দিছি। আর তুই যে, তুই ও যে বেইল যে মাথা নু যাচ্ছে, আর তুই বইয়া অনো রঙ্গে রসে গান গাইতরে না নি, গান গাইতরে, কাম তোর কুন বাপে করতো, অত সময় লাগে নি তোর অখান, বিয়ানে কুন বালা তোরে ফাটাইয়া দিলাম। চাচাজি মনে হয় রাগ কররা না কিতা? না, রাগ করতাম কি বেটা, রাগ করিয়ার না। না কইয়ার মাথা নই গেছে আর কি। আইসলা বেটা বিয়ানে। না, আপনার তো মাতে বুঝার আপনে রাগ কররা। না, রাগ করিয়ার না, রাগ কররা না নি? না, রাগ করার কিতা আছে? রাগ বুঝাইতা হারাম। হারাম, হারাম। ঠিক আছে। কইয়ার কুনু মুলার গাছ আর লাইর গাছ আছলো রে বাবা, বাক্কা বড় বড় অই গেছলো আর কি। ইতা বেকার, ইতা খাবার না, ইতা ফুরিয়া ফালাইছে। ও লুঙ্গা ফালাইছে, লাগলে নি তেরে তুই। এই রে বাবা, ইতা আর পাইমু নি, সাদা বর্তা কিবা অই গেছে। আচ্ছা, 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 রাখ, আসসালামু আলাইকুম, আইয়া। আইও, শেষ করি আইও রে বাবা, একটু জলদি। আচ্ছা, ঠিক আছে, আমি ও মাঙ্কালা আলু কিন্তু দিয়া আইয়া রাখা। আচ্ছা, আচ্ছা, যাই, যাই। এ, কই রে? পানির খালিটা লইয়া আছে? অতক্ষণ থাকি ফুলাটার পাত্তা নাই। কই রে? আয়া। অতক্ষণ থাকি ডাকিয়ার, কই আছলে? আমার হাওয়াত লাগি গেছে। হাওয়াত লাগি গেছস? আমারে আগে আনিয়া পান দিতে, তুই খাস না। কইয়ার গো, আমার আত খান ভরা জানি, তোমার পান মানে ইতে আর। ব, আমি আগে খাই লই। দিবা নি তে? আচ্ছা, দিমুনে, ব। ইনো খবর বেটা, তোরা চেয়ার। এই, নিচে ব। তোর ইয়ে দেখলে দিব। না, তাইন তো এখন আর ঘরো বুড়া বেটা ঘুমাই রাখিবা। বই। বুড়া বেটা? না, ঘুমাই রাখিবা। খাইতে রে, তুই কিতা খাইতে? চুন কেমন খাস? খাই মোটামুটি, দেই। আমরা তোর জ্বর অইলে তো খাওয়া যাইব। দেখা যা ভালা, সারা ডিবা দিলে, খাইতে আমি জারতে পারবো না। কথা কম কতে। কিতা বেটা? না, বউক্কা, বউক্কা, বউক্কা। বউ। বুঝ পাইলাম না। তুই বেটা কামর সময় দেখি চেয়ারো বইয়া, এর মাঝে তোর চাচির লগে গপ মারাইছ রে বেটা। হ্যাঁ? না, না, চাচাজি, ও। না, হে কইছিল একটা পান খাইতো, তে আমি কিতা? তুমি আত দি বানাইয়া পান খাওয়াইতায় নি তারে? হ্যাঁ? হে আত বাড়াইল। কইছে আমারে, কর আমারে একটা পান বানাইয়া দিতাম, তে আমি কই দিলাই। দিলাই। তোমারও বুঝবাই, দরদ উতলিয়া পড়ে। চাচাজি মনে হয় রাগ করছইন না কিতা? না, রাগ করার কিতা আছে বেটা? না, রাগ করার কিতা আছে? অইলে কই তোমার চাচির লগে বেটা ইলা গপ করা, ইখান তো ঠিক না, বুঝবাই। চাচির লগে গপ করলে আপনে রাগ করবায় না কিতা? আচ্ছা, নাও, তুমি খাও। রাগ করার কিতা আছে? ইয়ে করো, ও, তুমি এক কাম করো, বাসনগুন মনে হয় কাঞ্জিত রইছে না নি? অয়, অয়, বাসনটি ধইলাও গিয়া। যাও, মাঞ্জিলাও গিয়া বাসনগুন। তো তালে দিলেন না নাকি? দে, গুয়া আর এক জোড়া খাই। ধরো। ও, আচ্ছা। ওখান ধরো, ওখান দুই জাত করি ধরো। না, চাচিরে মানে রাগ নাই না নি চাচি? না, ইনো রাগ করার কিতা আছে? রাগ করার কিতা, ফুয়া গুলা কাম অয়, ফুয়া। অয়। খাইলাও, খাইলাও, সারাও খাইলাও রে বাবা। আইসো চাচি। আচ্ছা, বাসনগুন মাঞ্জিলিও, বুঝছো নি? একটু সাফ করি মাঞ্জিও। সময় করি দিমু। সময় করি না, মাঞ্জিলাও আর কি। রাগ করিয়া বিপদি বনতায় নি, বিপদি বনতায় নি, তিন গুণ পয়সা বলান লাগবা। তুমি কিতার লাগি ঘুরে লাই দেও, লাই দেও। আমি তো মাততাম পারিয়া না, তার সামনে অনো রাগ করতাম পারিয়া না, বুঝবাই চায় না। রাগ করিয়া বিপদি বনতায় নি, আমার লাগি, আমার কিতা পয়সা এগুন তো কামড়ান নি। না, হে আত বাড়াইল, আমারে কর একটু পান বানাইয়া দিতাম। কইলো করি তুমি দিলাইতায় নি, তুমি দিলাইতায় নি গো। ইগো বেগানা বেটা, কিছু খেয়াল করিও। আমি তো মাততাম পারিয়ার না অনো। আমি তো আনা পাগায় বান্দা। কিছু বুঝবাইও তুমি। তোমার সুখর লাগি আমি অতটা করিয়ার। আর তুমি যদি আমার দুঃখখান বুঝো না, তে অইবো নি? সামনে গেছে। বাসন মাঞ্জের নি কি জানো, আল্লাহ মাবুদে জানো। দেখতাম নি আমি গিয়া। দেখিও, অগুন খেয়াল রাখিও, বাসন অগুন দিও, ঠিক মতো মাঞ্জাই দিও। আচ্ছা, যাও। তোমার কাপড় উপর আছে নি দেওয়ার? কাপড়? থাকলে দেই, দো। ওই যে আছে মনে, দেখো, আলনাত দেখো, দেখিয়া ঠান্ডা ভাত দিও। আমারে গাইডত করি দিল, চালাই দিল, চিন্তা করতাম। ইলা যদি ঘটে, তো আমারে জানে মারি দিল, কানো গো? হে? ও ভাই, আও যাই। ও ভাই, আও, বাড়ি যাও, জলদি আও। জলদি আও। হুনো বউ, হুনো, ইগে তো আমারে জ্বালাই ফেলাই দের একবারে, জ্বালাই ফেলাই দের। কিতা করে? ও তলাত গিয়া, বন্দ গিয়া, সারা উড়াই ফেলাই দিছে। আমি তার গাছ বাসা দিছি, হে লাই, মুলা যেতা আছলো, সে একবার সারা ছেদাইয়া ফেলাই দিছে। তুই কিতা কও? ওই, দিছে একবারে বারোটা বাজাইয়া। ইগে আমার একেবারে নষ্ট করি দিব আমারে। এর মাঝে চিন্তা করতাম, কি আন্দাজর কিতা করে চিন্তা, ইগুরে লইয়া বড় বিপদ, ইগুরে এখন কিলা খাদানি যায়, খাদানি যায় কিলা। আর সহ্য করা যায় কি করা লাগবো, দাঁড়াও। ইগুরে তো আর সহ্য করা যার না, ইগুরে আর কিতা করবা এখন? মাত্র 2 মাস হইছে, 2 মাস হইছে। 1 বছরর ইয়ে দিলাই। ও তো, ওখানে তো কইয়া দেখুন, ইগুরে খাদাইতাম কিলা, হারাম ইগুরে। তো ভাই কইলি বই, 2 মাসে কিতা না করে চিন্তা করতাম। আর যদি কয়দিন রয়, বাদে কইবো বাড়ি করি তা তার। কি যে হারাম। একটা যুক্তি বের করো। আমি কইয়ার, তুমি কুকি লই যাও। তুই কিতা কও? আমি কেমনে কুকি লইমু? হাছা হাছা ওইটাই নি, হাছা হাছা মানুষ কুকি লইতা পারইন নি। তুমি কুকিলর অভিনয় করতায়, বুঝছো নি? ইটা করা যায়। ওই, আর আমি তারে লইয়া আবার যাইমু না নি পথে দি। আর তুমি বনর মাঝে থাকি তুমি অনো কু কু করবায়, বুঝছো নি? ঠিক আছে। আর তারে কইমু বুলে ওই যে বসন্তকাল লাগি গেছে। ওটা করিয়া বাগাইতে লাগবো, ইগুরে কিতা করবা, ইগু তো খড় ছাড়াইতায় না নি। ঠিক আছে, ঠিক আছে, অইবো। কবে? কও, কালকে নি না আজকেউ? না, না, আইজ, আইজ। আর কাইল কইবার কাম নাই, কাইল না, না, কাইল না। দিনে একটু কাজ করাই দিলাম নে। কাপড় উপর রইছে, কিছু ধুয়াইলাম। ওই, ওই, কাপড় ধুয়াইতায়। কাপড় ধুয়াইয়া 12টা বাজাইতায় আমার নানি, 12টা বাজাইতায়। ইটা মেলা কামলাই না শোন, মেলা। আগে নয়গু আইলা, আগে কিতা আর একটা রকম। ওগু গলাত লাগাইয়া বিপদি বানাইতায় নি তুমি? কত বললাম মাতর কাম নাই, বললাম মাতর কাম নাই। আচ্ছা, ঠিক আছে, ঠিক আছে। তুমি এখন আও, এখন যাইমু, এখন গিয়া হারামর বুঝি আমি বার করমু, এত তলাত আছে না নি, তলা থাকি লইয়া, আপনি তোমার আমি লুকাইয়া থইমু, মন থাকি খালি কুকিলর ডাকটান দিতায়, বুঝছো নি? বাবা, কিতা বুঝা যায়, বাপ সাপ, বসন্ত আই গেল না কিতা? না বাবা, ওই দিন কইলাম, খানো বসন্ত আইছে। কিতা কস? আমার তো মনে হয় রে বেটা, 1 বরস অই গেছে, বসন্ত মনে হয় ফিরিয়া আই গেল না কিতা। না, আবো কই? ও হুনছাই, কুকিলে ডাকেনি না কিতা বেটা? ও হুনছাই। কিতা হইছে, কুকিলে ডাকলো নি? ওলা তো মনে হয় রে বাবা, আমি তো, ও হুনছাই, কুকিলর ডাক হুনা যায় না নি? হাছাও নি? বসন্ত আই গেল মনে হয় আমার। ওহো, এগু তো বড়, এগু কি জাত কুকিল? এগু বেইমান কুকিল বুঝার, চাচাজি। কেনে বেটা? বেইমান অইতো, কুকিল আর একবার বেইমান অইনি। বসন্তকাল আইছে দেখিয়াও তো ডাকাডাকি করের কুকিলে। ওহো, বসন্তকাল আই গেছে, তালাই কইরা। ওই। না, বেদিনে যে কুকিলে ডাকে, ওদিন ডাকটা গরম। ই যে কুকিলে ডাকে, ই কুকিল ইগু তো হারাম বেইমান কুকিল ইগু। ইতা কুকিল জিন্দা রাখলে লাভ নাই, চাচাজি, কাটিলাই কুদাল দি, বুঝছো নি? ইতা কুকিল জিন্দা রাখলে না নি, দেশর অমঙ্গল অইবো। ইতা কিতা কথা? না, কাটিলাই ইতা, কাটিলাই। এ দেও বেটা, কুকিল কাটইন না রে বাবা, কুকিল আর একবার বেইমান অইনি। না বাবা, আল্লাহ দে, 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 এ রে, হুন, ও বেটা। তুমি এখন তোরা দৌড়, আমি এখন মারি, দৌড় দিব। হুন, হুন, হুন। ওই যে, কিতা করতে? না, কুকিল না কাটলে অইতো না, ইতা বেইমান কুকিল ইগু, বুঝছো না? ইতা কুকিলে আনটাইমে ডাকে, আনটাইমে যে কুকিলে ডাকে, দেশো ফনতি লাগি যায়। কিতা কস বেটা? না, চাচাজি, আপনি দাঁড়াও, আমি কাটি আই। না, না, ও বাবা, না বাবা, না বাবা, তোর পাও কানো ধরিয়া তো ভাই আয়। ও ভাই আয়। ও ভাই আয়। ও নৌবা রে বাবা, মাথা কান যাইবো কি রে বা, কুকিল যাইবো কি? তুমি তো দম করিও না, দম, দম, শোনা বাবা, বাবা দম লো। কইয়া, ও ভাই আইও গো। সে কুকিলে মাত হুনে নি আপনার? তো ই তোর চাচি বেটা। হ্যাঁ, চাচি। ওই। আসলাম কাটিয়া টাটি, চাচি কুকিল কইয়া তান ঠুট কাটিলাম নি। আইও, আইও, ভাই, আইও। কইয়া। কইলা, কইলা, আপনার বক্তব্য কইলা। কিতা গো? কিতা ব্যাপার? কইয়া দে বাবা। আমি তোমার গেছে আর মানলাম রে বাবা। আমি ঠেক তো লাগি গেছি, লাগিয়াও তোমার চাচিরে দিয়াও চাইছিলাম বুলে বসন্তকাল অইয়া নি তুমারে বিদায় করা যায় রে বাবা। না, চাচির এমনে গলা ঠিক আছে, ডাক বউত সুন্দর ডাক অইছে। তান গলা, আমরার চাচি মাশাআল্লাহ, যেলা তাইন তান গলা ভালা মাশাআল্লাহ সুন্দর। আচ্ছা রে বাবা, অইছে, আর তারিফর কাম নাই, আর তারিফ করিয়া কিতা করতায়? না, চাচাজি আবার রাগ কররা মনে কয়। না, ইনো আর রাগর কিতা আছে? আমি তো আর এখন আর বেরো ফিট লাগি গেছে রে বাবা, বুঝছো নি? ও তুমি ও এক রাগে তো মাইলো, ওখানটা দিয়া তুমি আমারে বউত দিন আটকাইছো। আর কাম নাই রে বাবা, আমি তুমার গেছে নত রে বাবা। বাবা, আমি ভুল স্বীকার করলাম, বুঝছো নি? যাও, টেকা আনো, যাও, টেকা আনো, যাও, যাও। ওই, টেকা, টেকা রাগ করলে কত অয়? তিন ডাবল। তিন বিশে 60, 60 হাজার। আর আরো 2 মাস অইলো, কত অইলো? 40, পুরা এক কেস 1 লাখ লইয়া যাও, যাও। যাও গো, বাক্স খুলো, যাও। কিতা করতাম? কিতা করবায়? ফিট বাঁচাইতে অইলে টেকা 1 লাখ কুয়ানি লাগবো, কিতা করবায়? কিতা করবায়? কইয়ার, আইও বেটা বাড়ি বায়, পয়সা উইসা লইয়া। পয়সা লইয়া যাইতাম, কিন্তু যাও। ওই, যাইবায় গিয়া, যাইবায় গিয়া, কিতা করবায়?